హనుమాన్ జయంతిని పురస్కరించుకొని సింహాచలంలో స్వామివారికి ప్రత్యేక పూజలు చేసిన ఆలయ కార్యనిర్వహణ అధికారి వెంకటరావు. తేజసే నమః కామరూపిణే నమః ఓం రామచూడామణి ప్రదాయకాయ నమః ఓం పింగళాక్షాయ నమః ఓం వార్ధిమైనాక పూజితాంగాయ నమః ఓం కమళీకృత మార్తాండమండలాయ నమః ఓం జితేంద్రియాయ నమః ఓం రామసుగ్రీవ సంధాత్రే నమః ఓం మహిరావణమర్ధనాయ నమః ఓం స్ఫటికా భోగవాగీశాయ నమః ఓం నవవ్యాకృతి పండితాయ నమః ఓం చతుర్బాహవే నమః ఓం దీనబంధనే నమః ఓం మహాత్మనే నమః ఓం భక్తవత్సలాయ నమః ఓం సంజీవనగా హర్త్రే నమః ఓం సుతే నమః ఓం వాగ్నే నమః ఓం దృఢవ్రతాయ నమః ఓం కాలనేమి ప్రమథనాయ నమః ఓం హరి మర్కట మర్కటాయ నమః ఓం దాంతాయ నమః ఓం శాంతాయ నమః ఓం ప్రసన్న ఆత్మనే నమః ఓం శతకంఠమదా హృదయ నమః ఓం యోగినే నమః ఓం రామకథాలోలాయ నమః ఓం సీతాన్వేషణ పండితాయ నమః ఓం వజ్రదంష్ట్రాయ నమః ఓం వజ్రనఖాయ నమః ఓం ఇంద్రజిత్ ప్రహీతామోఘాయ నమః ఓం బ్రహ్మాస్త్ర వినివారకాయ నమః ఓం శరపంజర భేదకాయ నమః ఓం రుద్రవీర్య సముద్భవాయ నమః ఓం సీతా సమేత శ్రీరామపాదసేవా దురంధరాయ నమః. ధూపమాగ్రాపయామి దశాంగం గూఢవేదం సుగంధం సుమనోహరం విలేపనం సురశ్రేష్ఠ ప్రీత్యర్థం ప్రతిగృహ్యతాం. ధూపమాగ్రాపయామి. రక్తాంబరధరో దేవో రక్తమాలా విభూషణ వనమాలి శుభాంగశ్చ శ్వేత శ్వేతాంబరో యవ.